ఫ్రెండ్స్ కొన్ని వింతైన అలారం క్లాక్ సేవ చూసే ముందు మీరు అమ్మాయి అయితే సబ్స్క్రైబ్ చేయండి. ఒకవేళ అబ్బాయి అయితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. ఇక అలాగే మీరు మార్నింగ్ ఏ టైం కి లేస్తారో కామెంట్ చేయండి. నెంబర్ 1 గన్ షూటింగ్ అలారం క్లాక్. ఫ్రెండ్స్ ఈ అలారం క్లాక్ ని మీరు ఆఫ్ చేయాలంటే ఆ అలారం మోగగానే దాన్ని ఈ విధంగా షూట్ చేయాలి, లేదంటే అలారం అలానే సౌండ్ చేస్తూ ఉంటుంది. నెంబర్ 2 స్క్విడ్ గేమ్ అలారం క్లాక్. ఫ్రెండ్స్ మీరు స్క్విడ్ గేమ్ సిరీస్ చూసే ఉంటారు. దాని ద్వారానే ఈ అలారం అయితే డిజైన్ చేశారు. ఇది సౌండ్ చేసినాక మీరు లేవకుంటే అది మిమ్మల్ని షూట్ చేస్తుంది. నెంబర్ 3 డిస్ప్లే అలారం క్లాక్. ఫ్రెండ్స్ ఈ అలారం యొక్క డిస్ప్లే చాలా యూనిక్ గా ఉంటుంది. ఫ్రెండ్స్ ఈ గ్యాజెట్స్ మీకు కూడా కావాలంటే ఇక్కడ క్లిక్ చేయండి.